좋다. 감사합니다. 네. 가자. 에? 가야지. 어디요? 쇼케이스. 지금요? 여권 챙기고 빨리 짐 챙겨. 여권 챙기고 짐 챙기라고. 지금요? 어. 가야지. 짐 싸라. 진짜로 지금 가는 거예요? 어, 빨리 미국 빨리 간다. 빨리 집에. 짐 챙겨. 소금 같은 거는 거기서 살게요. 만개 없구나. 예. 아, 며칠이야? 들이 왜 이렇게 안빤거 지금 늘려고 그런 거야? 네. 그 입었던 거 아니야? 어제 입었던 거 아니야? 이거 어제 입은 거야? 팬티. 이걸 찍는 게 도움이 되는 걸까? 갑자기 이상한 생각이 드는데 이게. 쇼케이스가 내일이야. 네. 알았지. 내일 가면 공연장이 있고. 집에다 연락을 전혀 안 했어? 네. 연락도 잘 안 해. 엄청난 우리 다들 잘 지내니. 엄마한테라도 연락 드릴까요? 연락을 드리면 오실 수가 있어? 아마 아니요. 못 오실 것 같아요. 왜? 바쁘셔서요. 일도 있고 애들도 동생들 챙겨야 되세요. 웨이트 비자 때문에 한국을 나가야 됐었잖아요. 출생신고서? 예, 그걸 필요 해서 갔는데 이제 그 종이에 왼쪽엔 엄마 이름이 내은이라고 썼고 이상한 아저씨 이름이 있는 거예요. 엄마가 이제 확실하게 이제 제가 그걸 그때 이제 충분히 이해를 한 거죠. 아, 친아빠가 아니구나. 안녕하세요. 저 15살 시애틀 워싱턴에서 온 샘 김입니다. 잘 보지세요. 그래서 K-POP 다 이럴 때 네가 처음에 인사 샌디로 했었구나. 되게 헷갈렸어요. 혼란스러웠어요. 너 그때 K-POP 때 원하드네는 그때 오셨잖아. 네. 부모님들 안 오셔가지고 서운하진 않았어? 아니요. 어차피 못 오세요. LA 가니까 좋니? 네. 뭐가 제일 좋니? 비행기 타는 거. 가족들은 오는 날 어머님이랑 아버님 뭐라 그러셨어요? 잘해야 된다. 어떻게 되던 우린 널 사랑하고 어른들한테 인사 잘하고 그리고 겸손하게 하고 그런 말씀이요. 안타나에 들어오면은 들어와서 이렇게 같이 미국 갈 줄 알았니? 몰랐어. 상상도 못했어? 예. 네. 왜 너무 가난한 회사에서? 아니요. 진짜 완전 재즈 레전드도 장난 아니야. 서부에서 웨스트 사이드에서 제일 유명하죠. 여기는 진짜 유명한 사람들 많은데. 멘트도 걱정이 많이 돼요. 1시간을 못 채우면 그런 걱정도 있고 1시간을 못 채우면 어떻게 될까요? 하다가 너무 엉망이면
시애틀로 그냥 올라가라. 가족이 영 보고 싶어서 이 곡을 쓰게 됐는데. 너가 쓴 유일한 한국 가사잖아, 제대로 쓴. 네. 그치? 네. 그러면 그 마음을 솔직하게 막 멋있게 얘기 안 해도 진짜로 얘기를 해야 될 것 같은데. 그냥 가만히요. 이 곡을 너가 썼을 때 이유가 있을 거 아니야? 네. 그리고 가족에 대한 얘기고, 예. 엄마에 대한 얘기고, 예. 너 동생에 대한 얘기고. 잘 못해도 상관없어. 근데 대신에 아, 내 인생에서 이게 진짜 기억에 남을 만한 순간이냐 아니냐가 네가 앞으로 가수가 되고 데뷔를 하고 했을 때 제일 중요한 거지. 그게 누구한테 잘 보이려고 할 필요도 없어. 너한테 이게 내 마음한테 어떻게 되는가. 그냥 막 해. 이제는 뭐 생각하지 말고 그냥 가가지고 아 나한테만 좀 노력하듯이 막 하면 되는 거야. 해줘. 나도 준비할게. 예스. 가자. 파이팅. 예. 자, 은진아. 하나, 둘, 셋. 파이팅. Let's go. And coming to the blue whale. Please put your hands together for tonight, Sam Kim. One, two, ah! I'm Sam Kim. Everybody clap. And hey. I'm originally from Seattle, Washington. And yeah, this is my first showcase in my whole entire life. My 17 years of living, this is my first showcase. Say the body, lose control. And wave your arms up in the edges, dance, clap. 한국에서 혼자 사는 게 좀 가끔씩 외로울 수도 있잖아요. 아, 근데 그때 부모님, 친구들, 가족을 되게 보고 싶으면서 이 곡을 쓰게 됐어요. 곡 제목은 Mama Don't Worry입니다. This next song is called Mama Don't Worry. And I hope you guys enjoy.곡도 쓰고 밥도 세 끼 다 챙겨 먹으니 저는 걱정 말고 엄마 건강하고 동생들 챙겨요. 저는 걱정 말고 엄마 힘들어도 조금만 기다려요.
Okay. Okay, so my parents are here. 연락도 잘 안 한 엄청난 우리 다들 잘 지내니. That's my mom. That's my dad. 평소도 바로 한 아빠뿐이 아빠하고 그렇게 똑같니. 어땠어요, 엄마? 제대로 자고 청개구리 놀고 끝이 없네. 말은 할수록 길어질수록 다 똑같은 말. 엄마 날 사랑해. 엄마의 맘 아빠의 맘 멀리 있어도 다 똑같아. 할머니의 맘 할아버지의 맘 어디 있어도 다 똑같아. So mama don't worry.